พวกยักษ์ เหมวตา สาราคิตาติ หรือยักษ์กุมภัณฑ์ทั้งหลายแหล่นี่ ในสมัยที่เป็นมนุษย์อยู่นั่นนะ เขาบ่ได้สนใจเรื่องฤกษ์งามยามดี เทวดาอินทร์พรหม เขาบ่สนใจหม่องนี้เด้ เขาบ่มีความเชื่อแนวหมู่นี้เด้ บ่ได้เชื่อวันเกิด บ่ได้เชื่ออีหยังเด้ บ่ได้เชื่อหมอดูหมอเดาอีหยังเด้ พวกนี้ บุญก็เฮ็ด บาปก็เฮ็ดนะ กินเหล้าก็กิน จักบ่ล่ะ กินเหล้าเขาก็กินเด้อ ฆ่าสัตว์เขาก็ฆ่าอยู่ จั่งซี้นะ นั่นแหละ พวกยักษ์นี่ อยู่ในพวกชั้นจาตุมนี่นะ หลังจากตายแล้วเขาบ่คิดถึงอย่างอื่นมาซอยเขาเด้ เขาเวลาก่อนเขาสิตายก็คิดถึงแต่พุทธธรรมสงฆ์ นั่นแหละ เขาก็ไปสวรรค์ อย่างต่ำชั้นจาตุม นี่อย่างต่ำเด้ บางทีฟลุกแน่ นึกถึงพุทธเจ้า ไปดาวดึงส์ไปเลยก็มี จั่งซี้นะ นั่นแหละ จั่งว่า คือพวกเฮาสวดอยู่นี่แหม พวกเฮาสวดไอ้มหาสมัยสูตรนี่แหม สิจื่อได้บ่ในล็อก ในวรรคที่ว่า เย เกจิ พุทธัง สรณัง คตาเส นี่ นะ เต ขมิสสันติ อปายภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง ปริปูเรสสันตติ นั่นนะ บุคคลทั้งหลายเหล่าใดถึงแล้ว ถือเอาแล้ว ซึ่งพระพุทธ พระธรรม พระสงฆ์ว่าเป็นที่พึ่งที่ระลึก บุคคลทั้งหลายเหล่านั้น เมื่อแตกกายทำลายขันธ์แล้ว ย่อมเข้าสู่มนุษย์และเทวดาเท่านั้น เป็นผู้ห่างไกลแล้วจากอบายภูมิ อปายภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง นี่ นั่นแล้ว บางพวกเขาเว้าว่าสวรรค์ชั้นจาตุม ยังตีกลองฟ้อนรำ ยังกินเหล้าเมายา ว่าเด้ มันก็มี แต่ว่าบ่แม่นเด้อ ก็จริงบ่แม่น มันเป็นนั่นซื่อ เขาเว้ากันเล่นซื่อ นั่นจึงว่า ปานิธา ถ้าสิเว้าว่า ถึงพระโสดาบันบ่ โสดาผลบ่ ยกตัวอย่างเช่น พระเจ้าพิมพิสาร ในสมัยกาลที่ศาสนาบ่ทันแพร่หลายปานใด แต่ว่าก็แพร่แล้วล่ะ ห่างๆ อยู่ในช่วงต้นๆ อยู่ในเมืองหนึ่งชื่อว่าเมืองปัญจารนคร มีกษัตริย์องค์หนึ่งเป็นผู้มีฤทธิ์มากอยู่ ก็สิเป็นรองๆ ของพระเจ้ามหาจักรพรรดินั่นแหละ รองจักรพรรดิ เพราะว่าถ้าจักรพรรดิสิบ่มีจิตใจแบบนั้นนะ เป็นเกือบสิแม่นจักรพรรดิ ทั้งบ่แม่นนะ ที่ว่าเจ้าพญาชมพูปทีเปนะ ชมพูปทีเป ที่เฮาเป็นหยังคือมีพระทรงจักรพรรดิขึ้นมา ก็ว่าพระพุทธเจ้าเฮาเพิ่นปราบพระเจ้าจักรพรรดิ คือ คันสิว่าปราบพระเจ้าจักรพรรดิก็บ่แม่น ผู้นี้สิเป็นรองพระเจ้าจักรพรรดิอยู่ แต่ว่าพุทธเจ้าเฮานี่แปลงกาย ให้เป็นพระเจ้าจักรพรรดิ ปราบผู้นั้นน้อยกว่าจักรพรรดิ เพราะว่าสมบัติของจักรพรรดิมันบ่ครบ เลยบ่เอิ้นว่าจักรพรรดิเต็มโต บางทีก็เอิ้นว่าจักรพรรดิมั่งแน่ซื่อๆ นี่ล่ะ แต่ว่าที่จริงมันบ่แม่น จักรพรรดิแท้ต้องมีสมบัติเจ็ดอย่าง ขุนพลแก้ว นางแก้วทั้งสี่ หมายถึงโลกมนุษย์ อุตรกุรุ ปุพเพ วิเทหะมั่ง อมร โค ยา ณ ทวีปมั่ง นี่ นางแก้วสี่มาจากทุกเมือง ลูกแก้ว จั่งซี้ ขุนพลแก้ว ช้างแก้ว ม้าแก้ว รองเท้าแก้ว พระขันแก้ว พวกนี้จั่งสิครบนะ ช้างแก้ว ม้าแก้ว จั่งสิครบ จั่งเรียกว่าสมบัติของจักรพรรดิ แล้วก็ปกครองโลกทั้งสี่ แต่ว่าผู้นี้บ่ได้ปกครองโลกทั้งสี่ แค่ว่าเป็นผู้มียศใหญ่หรือมีอำนาจแน่ สมบัติของเจ้าพญาชมพูปทีเปนี่ก็คือมีวิสร เกือกแก้ว และพระขันแก้ว ตามธรรมดาพระขันแก้วก็คล้ายกันล่ะกับ เหมือนกันล่ะกับพระขันแก้วของพระเจ้าจักรพรรดิ เกือกแก้วหมายถึงรองเท้าแก้วก็เหมือนกัน บาดนี้ต่างตรงที่ว่าวิสร ของวิสรนี่เป็นคือลูกธนูนั่นแหละ แต่ว่ามันใหญ่ วิสรนี่สั่งไปลอยหู สั่งไปฆ่าคนได้ จงไปเอาชีวิตของคนนี้มา ตัดหัวมาให้เราพร้อม สิมันก็ไปของมันเอง เสียงเวลาวิสรไปดุจดังว่าฟ้าร้องฟ้าผ่า เสียงกัมปนาทไปเลย บึมบัมบึมบัมไปโลดนั่นนะ นี่แค่เป็นสมบัติของรอง คือน้องๆ จักรพรรดิหลายขุมอยู่ดอกว่าน้องๆ ก็เลย นั่นแหละ แต่ว่าพระพุทธเจ้าเฮาแปลงกายให้เป็นพระเจ้าจักรพรรดินะ ปราบพระเจ้าชมพูปทีเป ถ้าสิเว้าเปรียบเทียบ ไอ้ของพระเจ้าชมพูปทีเปเนี่ย พกพระขันไป พระขันแก้ว ใส่รองเท้าแก้ว เหาะไปตามอากาศ ลอยไปเบิ่งเมืองนั้นเมืองนี้ เห็นนั่นเห็นนี่ ไปเห็นปราสาทราชวังของพระเจ้าไอ้พิมพิสาร โอ้ ปราสาทไผคือมางามแท้ อิจฉาเขา อยากบ่ล่ะ ก็เลยใส่รองเท้าแก้วกระทืบ กระทืบ ตามธรรมดากระทืบแล้ว ปราสาทนั้นต้องพัง กระทืบ แต่ว่าปราสาทนั้นบ่พัง แถมซ้ำตัวเองยังบาดเจ็บอีก ตีนออกเลือด เลยเกิดความโมโหกว่าเก่าอีก เหาะไปสู่ยอดปราสาท ชักพระขันแก้วออกมา ฟันลงตรงยอดปราสาท แต่ว่าพระขันแก้วนั้นเสือกบินบานเสย นี่จั่งซี้แล้ว เกิดความบ่พอใจ พู้นแหละ เหาะกลับไปที่เมืองของตน เมืองปัญจาลนคร ไปสั่งเอาวิสร ว่าให้ไปร้อยหูพระเจ้าพิมพิสารมาเดี๋ยวนี้นะ เสียงมันดังเปรี้ยงป้าง อึกทึกครึกโครมมา พระเจ้าพิมพิสารเกิดความคันคร้าม สยดสยอง ก็เลยมาพึ่งพระพุทธเจ้า แหละ มาหาพระพุทธเจ้าอยู่พี้เด้ อยู่วัดพี้เด้ เชตวัน มาหาพระพุทธเจ้าเชตวัน เสียงวิสรอันนั้นมันแหกอากาศ แหวกอากาศมาสนั่นหวั่นไหว ตึงตังตึงตังมาแหละ ก็เข้าไปอยู่นำพระพุทธเจ้าแหละ พอแต่วิสรมาฮอดปึ๊กแล้วก็ไปหาอยู่ในเมือง ไปหาอยู่ในปราสาทก่อน ไปหาพระเจ้าพิมพิสาร บ่เห็นพระเจ้าพิมพิสารก็ทำลายอิหยังต่างๆ อยู่ในห้องนั่นแหละ มันก็ได้กลิ่นอยู่ ก็นำมาวัดเชตวัน เพื่อสิมาเอาหัวพระเจ้าพิมพิสารมาตัด พระพุทธเจ้าก็ถามว่า มหาบพิตร เธอยังหวาดหวั่นคลานกลัวคลานคลามอยู่ คลานคลามอยู่พระเจ้าข้านะ มีความคลานคลามอยู่ว่าซั่น แต่ว่าถ้าจักให้กลัวตายก็ไม่ได้กลัว แต่ว่าหวาดหวั่นคลานคลามในบางอย่างนั่นแหละ พออาตมาถึงประตูวัดเชตวันแล้ว พระพุทธเจ้าส่งจักรแก้วไปปราบวิสร อยากว่าล่ะ นี่ ตาสินจะฟังไว้เด้อ เพิ่นก็ยังมีอาวุธคือกัน ของเพิ่นเป็นจักรเพชร จักรวัน จักรเพชร ของพุทธเจ้าเฮา จักรเพชรแก้ว จักรเพชร ตัวนี้ พอตาวิสรพุ่งเข้ามาแล้วก็ส่งไอ้จักรเพชรไป จักรแก้วจักรเพชรอันนี้ ไปฮอดก็ประหัตประหารอันวิสรพ่ายแพ้เรียบร้อย ขึ้นไปแต่ว่าบ่มีฤทธิ์ อย่างว่าล่ะ ขึ้นไปหาพระเจ้าชมพูปทีเปพุ้นล่ะ นั่นแหละ เกิดความแค้นอย่างใหญ่ จั่งซั่นแหละ หาวิธีแก้แค้นคือกัน แล้วจั่งว่าพระเจ้าพิมพิสารน่ะ เพิ่นถึงพุทธธรรมสงฆ์แล้ว แม่นบ่ล่ะ เพิ่นถึงพุทธธรรมสงฆ์แล้วเด้ เพิ่นเป็นพระโสดาบันเด้ ถ้าสิเว้าตามตำรามันนะ หลังจากนั้นก็หาวิธีแก้แค้น ไปเมืองนั้นเมืองนี้ ก็ไปเห็นเมืองของพระเจ้าปเสนอีกเด้บาดนี่ นี่ พระเจ้าปเสนตอนนั้นกำลังนึกถึงพระพุทธเจ้าอยู่ คือ ถ้าสิเว้าภาษาบ้านเฮาว่าทำวัตร จักว่าทำวัตร อาจสิกล่าวคำอิติปิโสภควา หรือมหาธารณปริตร จั่งซี้นะ กล่าวคำสรรเสริญคุณของพุทธเจ้าอยู่ ทำวัตรในบทนั้น เพิ่นนี่ก็ขึ้นไปเหยียบเทิงปราสาท บ่กล้าฟันลงแฮงเด้ เพราะว่าไปฟันของอันพระเจ้าพิมพิสารแล้วมันบินติ มันยังบินอยู่เด้ มันบาน บ้านเฮาเอิ้น ไปเฮ็ดป๊อกลงค่อยๆนั่น หนักกว่าเก่าอีกบาดนี้ แหงเลยบาดนี้ โอ้ ฮู้จักแหงบ่น้อนะ แตกละแหงอะนะ แล้ว เอามาเบิ่งแล้ว โอ้ย เกิดความอัศจรรย์ยังไง ตายแล้ว กูมาเมืองนี้แถวนี้ เมืองใกล้กันนี่ มันเกิดอิหยังขึ้น เหาะลอยลงมาเข้าไปสู่ระหว่างอันหน้าต่างของพระเจ้าปเสน พระเจ้าปเสนบ่ได้หัวซาเลย คือยังบ่มีคน แบบกูบ่หัวซามึงดอก กูทำวัตรอยู่ คือบ่ได้สนใจ แต่ว่าช่วงนั้นเพิ่นทำวัตรบ่ทันแล้วนะ บทบอกภาษาเฮาซื่อๆ เด้ ที่จริงก็ทำการพนมมือ คุกเข่าพนมมือระลึกถึงพระพุทธเจ้านั่นแหละ ด้วยอิติปิโส ด้วยอิหยังก็ว่าไป นั่นแหละ จั่งซั้น บ่ได้สนใจ ทำวัตรแล้วก็เหลือบตาเบิ่งน้อยๆ สิให้อันหวาดหวั่นคลานคลาม บ่หวาดหวั่นคลานคลาม แต่ว่าพระเจ้าพิมพิสารยังมีอยู่ ยังมีห่วงอยู่อันหนึ่ง เพราะว่าลูกบ่ดี ลูกบ่ฮู้ นั่นแหละ ก็เลยถามเรื่องราวต่างๆ ว่าในเมืองนี้มีหยังพิเศษ ระหว่างสองเมืองนี่ เมืองเวสาลีกับเมืองโกศลนี่ มีพระพุทธเจ้าวิเศษนะ ถามไปถามมาวิเศษส่ำใด จากท้าประลองนะ ก็เลยคุยกันเรื่องท้าประลองกันนั่นแหละ ท้าประลอง ถามความในใจพระเจ้าปเสนก่อนเด้อ ว่าท่านบ่กลัวลาวบ่ บ่ฮู้จักบ่ว่าลาวเป็นใครนะ ท่านบอกว่าบ่ บ่อยู่ในสายตาว่าซั่น ถ้าสิเว้าเรื่องมหาอำนาจ คือพระเจ้าปเสนได้เป็นมหาอำนาจ ในสมัยนั้นยุคนั้น แม้กระทั่งกรุงกบิลพัสดุ์ยังเป็นเมืองขึ้นเด้ เป็นเมืองขึ้นเด้นั่น นั่นแหละ เลยบ่ย้าน เพราะเขาเป็นนักรบ จั่งซั้น ก็เลยเกิด ถ้าอยากฮู้จักว่าผู้ใดใหญ่ที่สุดในจักรวาลอันนี้ก็ท้าเลย คือพระพุทธเจ้านั่นแหละ ซั่น ไผสิใหญ่กว่าไผนี่ เพิ่นก็คุยโว้โอ้อวดในอาวุธของเพิ่น เฮามีวิศร เอาไปห้อยหูไผมา เอาไปร้อยตา เจาะตาไผก็ได้ เอาไปตัดคอไผก็ได้ สั่งแนวใดเฮ็ดได้แนวนั้นนะ แต่ว่าเพิ่นบ่ทันได้ฮู้เด้ว่า พระเจ้าพิมพิสารบ่ทันได้ฮู้ว่า ไอ้พระเจ้าปเสนบ่ทันได้ฮู้ว่า สั่งไปห้อยหู ไปตัดคอพระเจ้าพิมพิสารแล้ว แต่ว่าเพิ่นยังอวดอยู่นะ นั่นแหละ ก็เลยเกิดการท้าทายกันขึ้นมานั่นแหละ นั่นแหละ เรียกว่าพระพุทธเจ้าเฮาเลยแปลงกายเป็นพระพุทธเจ้าทรงจักรพรรดินี่แหละ ที่พวกเฮาเฮ็ดกันอยู่นี่แหละนะ เพื่อสิปราบพญาชมพูนะ เจ้าพญาชมพู นั่นแหละ ความหมายที่ให้ทุกคนเข้าใจนี่คือ อย่าไปถือเอาสิ่งอื่นเลย บ่ต้องไปตระลึกนึกถึงสิ่งอื่นเลย นอกจากพระพุทธเจ้า คือองค์แห่งความรู้ทั้งหลาย พระธรรม คือความจริงของชีวิตพวกเฮาสิประสบเอง บ่มีความเชื่อ พระสงฆ์เป็นผู้สืบธรรมะ สอนธรรมะ รับใช้ธรรมะ ส่งต่อธรรมะ เลยเอิ้นพุทธธรรมสงฆ์ เป็นที่พึ่ง จะไปห่วงอย่างอื่นนะ ขนาดว่าทำผิดศีลอยู่มันยังไปสวรรค์ได้ไหม แม่นบ่ล่ะ คือพวกยักษ์ทั้งหลายนี่